ให้มาบอกแม่น้องมะนาว บ่ให้ตีน้องมะนาวนั่นเอง พี่น้องเอ้ยเนาะ รักงัวให้ผูก รักลูกให้ตี พี่น้องเอ้ยเนาะ แต่ก็ต้องตีเป็น ตีถืกจุด หม่องใดที่บ่อันตรายเนาะ ตีจั่งใด พี่น้องเอ้ย คือมื้อนี้เนาะ ตู้คำน่ะเข้าใจ ตู้คำเข้าใจแม่น้องมะนาว อันนี้ตู้คำจะเว้าในมุมของแม่น้องมะนาวก่อนเด้อ ที่ตัวตู้คำได้สัมผัส ได้อยู่ ได้เห็นครอบครัวน้องมะนาวตั้งแต่ใดมาเนาะ ตั้งแต่ปีที่เฮ็ดนากับเพิ่นก็เบิดปี คือเหตุผลหลักๆ เนี่ย นี่แหละที่ว่าทำให้เนาะ แม่น้องมะนาวกับมะนาวเนี่ยบ่ค่อยถืกกัน และน้องมะนาวก็บ่อยากฟังแม่เนาะ เพราะว่าสองคนนั่นน่ะ เขาเจ้าน่ะสิบ่อยู่เด้ เวลาเห็นแม่อยากฮ้าย เห็นแม่อารมณ์เสียนี่ สองคนนั่นน่ะ น้องแอม น้องเตอน่ะ สิบ่อยู่ตรงนั้นเด้ สิย่างหนี แม่เลยคิดว่า เนี่ย ลูกฟังแม่ แต่กลับกันตรงข้ามมาหาน้องมะนาวบาดนี้เนาะ น้องมะนาวนี่ก็อยากดื้อใส่แม่คือกัน พี่น้องเอ้ยเนาะ อยากดื้อใส่แม่คือกัน อยากดื้อใส่แม่คือกัน มันก็เลยกลายเป็นอารมณ์ปะทะเนาะ ตู้คำก็เข้าใจเนาะ ตู้คำเข้าใจทั้งแม่น้องมะนาวคือกัน ลาวแพงลูกลาวอยู่แล้ว ลาวฮักลาวแพงเนาะ แต่ก็คือว่าหั่นแหละ พี่น้องเฮาก็บ่อยากให้ใช้ความ ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุม ท้องทับลงในใจ เจอเรื่องร้าย แทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้นแสง ยังคงแกร่ง เดินหน้าสู้ต่อไป เพราะ กราบทักทายสบายดี และสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็น FC ฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ มาเจอมาพ้อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ก็อยู่ห้องคือเก่า มาแต่ตลาดพี่น้องเอ้ย มาแต่ตลาดไปซื้อแนวกินแลงเนาะพี่น้องเนาะ ก็บ่มีหยังพี่น้อง ตลาดก็มีอยู่ คนขายก็หลายอยู่เนาะ แต่ว่ากับข้าวจักสิกินหยังพี่น้องเอ้ย แต่ละมื้อ มื้อนี้ก็ได้หมกหน่อไม้คือเก่าพี่น้องเอ้ยเนาะ เป็นอาหารบ้าน บ้าน อาหารหลักเลยก็ว่าได้เนาะ อยู่กรุงเทพมหานคร อาหารอีสาน อาหารลาว ส้มตำบ่พี่น้องเนาะ ส่วนมากจะกินกันแบบนั้น ส่วนตอนแลงๆ พี่น้องเอ้ยเนาะ อ้าว พี่น้อง มื้อนี้เนาะ ประเด็นหลักๆ เนาะ มีกรณีที่แบบว่า ทางน้องมะนาวเนาะ กับแม่น้องมะนาวเปิดใจ พี่น้องเอ้ยเนาะ เปิดใจแบบใดเนาะ คือหลายคนเห็นนั่นแหละเนาะ FC ก็เป็นห่วงว่าแม่นตีน้องมะนาว พี่น้องเอ้ยเนาะ แล้วก็อีกเรื่องหนึ่งก็ตู้สิทธิ์โทรหาผัวน้องมะนาว เพิ่นบ่รับสายเนาะ ก็เลยเป็นห่วง คิดว่าเพิ่นลักหนีไปปะน้องมะนาวแล้วบ่ เพิ่นว่าเนาะ ทางตู้สิทธิ์โทรไปมีเวียกแหละ ลาวบ่ได้รับ ลาวก็มีเวียกยุ่งอยู่ในโรงงานนั่นมั้งเนาะ ทางอ้ายเกดก็ได้พี่น้องเอ้ยเนาะ เอ้า พี่น้อง ที่หลายคนสงสัยเนาะ แต่ใดๆ มาแล้วพี่น้องเอ้ยเนาะ ว่าเป็นหยังแม่น้องมะนาวคือบ่ค่อยถืกกันแท้ เพิ่นคือฮ้ายกันได้เลยเนาะ ที่ผ่านมาหลายคนก็บ่ฮู้ และเฮาได้เบิ่งคลิปที่ตู้สิทธิ์เอาลงหั้นเนาะ แม่น้องมะนาวเพิ่นก็ได้เปิดใจว่า บ่ฮู้เป็นหยังลาวว่า กับลูกผู้นี้นี่ ผู้น้องมะนาวนี่ ผู้ใหญ่นี่ เป็นหยังคือมีแต่อยากฮ้าย บอกว่าฟังแล้วฮ้าย อยากตีโลด แต่ว่าเนาะ ตู้คำจะเว้าในมุมมองของตู้คำเนาะ คือทุกคนฮู้หั่นแหละ คำว่าพ่อกับแม่นี่ บ่มีลูกผู้ใดที่บ่ฮักบ่แพงพ่อ และก็บ่มีพ่อแม่ผู้ใดที่บ่ฮักลูกเนาะ และที่แม่น้องมะนาวตีน้องมะนาวเนี่ย คือในส่วนตัวของตู้คำเนี่ย ลาวแพงได๋ ลาวฮักน้องมะนาว ลาวฮักน้องมะนาวกว่าผู้ที่บ่ได้ตีอีก แต่น้องมะนาวบัดบ่ได้คิดว่าแม่นี่ฮักแพงส่ำใด แต่แม่น้องมะนาวนี่คิดว่าแม่นี่ฮักลูกบ่ส่ำกัน ว่าแม่นี่บ่ฮักน้องมะนาว ฮักแต่น้องเตอ น้องแอม เพราะว่าแม่บ่เคยตีเลยลาวว่าเนาะ แม่บ่เคยตีเลย คือจั่งซี้ ที่ว่าแม่เป็นหยังคือบ่ตีเลย คือบ่ตีทั้งน้องแอมน้องเตอเนาะ เพราะว่าน้องแอมน้องเตอเนี่ย เพิ่นไว และเพิ่นก็ฮู้ว่าแม่เนี่ย อารมณ์เป็นแนวใด ถ้าว่ามีปากเสียงกันปุ๊บ ลูกทั้งสองคนนี่สิย่างหนีเลยได้ และแม่บอกก็ไปเลย เวลาเห็นแม่อยากฮ้ายนี่ บอกนี่ น้องเตอน้องแอมนี่ย่างไปเลยเนาะ เพราะว่าตู้คำน่ะ ช่วงนั้นน่ะ ตู้คำก็อยู่กับน้องมะนาว กับครอบครัวน้องมะนาวเบิดปีเลย ตู้คำก็สัมผัสได้และสังเกตได้เนาะ น้องแอมน้องเตอเนี่ย ฮู้ว่าแม่เนี่ย อารมณ์เป็นแนวใด น้องแอมน้องเตอเนี่ยย่างหนี เวลาแม่อยากฮ้ายเนาะ ก็เลยบ่ได้เกิดการตีกัน ก็เลยบ่ได้เกิดแม่เนี่ยตีลูกเนาะ แต่น้องมะนาวบัดนี้ กลับมาที่น้องมะนาว น้องมะนาวเป็นคนซื่อๆ เบิ่ง แม่บอกก็เฉยอยู่เนาะ มันเลยเป็นแบบว่ากลายเป็น แม่เนี่ยคิดว่า เออ น้องมะนาวเนี่ยเฮ็ดใส่บ่ย้านแม่เนาะ เบิ่งน้องสองคนน่ะ แม่เว้าเนี่ยยังย่างหนีเลย ยังไปเลย และที่แม่ตีแม่มันก็มีเหตุผล อยากให้น้องมะนาวเนี่ยจักความ บอกฟัง และบ่เถียง และบ่ให้เฮ็ดสายตาใส่แม่เนาะ แม่เนี่ยอยากให้เป็นคือน้องสองคนนี้ เวลาบอกเวลาฮ้ายน่ะ ให้เฮ็ดให้ย่างหนี อหย่างประมาณนี้นะ เพราะว่าน้องมะนาวนี่สิบ่หนีเด้ สิบ่ลุกหนีเด้ สิบ่ย่างหนี มันเลยกลับกลายเป็นแบบว่าเหมือนยั่วอารมณ์แม่บัดนี้เนาะ แม่ลาวก็ตี แต่ว่าตีลาวก็ฮักแพงเนาะ ตีด้วยความอยากให้ลูกเป็นผู้พอดี อยากให้ลูกฟังความหั้นแหละพี่น้องเอ้ยเนาะ ลาวน่ะฮักแพงน้องมะนาวมากกว่าสองคนนั้นอีก ตู้คำว่าได้ ตู้คำสัมผัสได้ เพราะว่าน้องมะนาวเนี่ย เป็นคนพิเศษเนาะ แล้วก็เป็นคนป่วยทางนี้แหน่ แต่ว่ามันตรงกันข้าม น้องมะนาวบัดคิดว่าแม่นี่บ่ฮัก บ่ฮักบ่แพง ก็เลยกลายเป็นน้องมะนาวก็อยากฮ้ายแม่ เห็นบ่ ตอนแรกๆเลยเนาะ ย้อนไปตอนแรกๆ ย้อนกลับคืนหลังตอนแรกๆนะ สุดผูกโสน ตาน้องมะนาวนี่ เบิ่งแม่นี่ เหมือนมีอาฆาตนะ เหมือนอยากฮ้าย ที่จริงแล้วนะ การที่แม่ตีนะ มันเป็นเรื่องดี แต่ต้องตีให้ถูกจุดถูกหม่อง ตีให้เป็นเนาะ มันบ่มีดอกอยู่ๆแม่สิตีซื่อๆนะ มันก็ย้อนว่าลูกบอกบ่ฟังทีแหละเนาะ ตู้คำเข้าใจ ตู้คำเข้าใจแม่น้องมะนาวเนาะ และตู้คำก็เข้าใจว่าเป็นแนวใด แต่ว่าเวลาอารมณ์ฮ้าย อารมณ์ชั่ววูบนี่ มันก็สามารถพลัดพรากจากกันได้ด้วยอารมณ์ชั่ววูบเนาะ จับพลาดจับมีดอาจสิผิดพลาด ผีพักผีซุกก็มีพี่น้องเนาะ มันก็เว้าบ่ได้ แต่ว่าตู้คำน่ะ ก็บ่ได้ว่าโทษลาวได้ เพราะว่าน้องมะนาวก็คือตู้คำฮู้ๆเนาะ คนอื่นบอกเนี่ยลาวจะฟังเลยเด้พี่น้อง คนอื่นบอกเนี่ยลาวจะฟัง แต่ว่าเวลาคุยกับแม่เว้ากับแม่นี่ บ่เด้พี่น้องเอ้ยเนาะ เวลาคุยกับแม่เว้ากับแม่นี่ บ่อยากฟัง นั่นแหละแม่จึงว่า เวลากูเว้านี่คือบ่ฟังแท้ เวลาคนอื่นเว้าคือฟังแท้ กูนี่เป็นแม่มัน เนี่ยเห็นบ่ แม่ก็รู้สึกแบบเกิดความน้อยใจแหละ ตู้คำสัมผัสได้เบิดเนาะ ตู้คำอยู่กับน้องมะนาว ครอบครัวน้องมะนาวเป็นปีพุ้นใด๋ ช่วงนั้นน่ะเนาะ ช่วงเฮ็ดนานำน่ะพี่น้องเอ้ยเนาะ ตู้คำสัมผัสได้ ทุกคนย่อมเป็นธรรมดา เรื่องการน้อยอกน้อยใจเนาะ บ่ว่าไผพี่น้อง ตู้สิทธิ์ยังน้อยใจเลยพี่น้อง ที่ว่าโทรหาน้อง ผัวน้องมะนาวบ่รับ คิดว่า โอ้ย เป็นหยังนี้เนาะ คิดน้อยใจกับคิดย้านถิ่มย้านปะน้องมะนาวไปเนี่ยก็ปานนั้นน่ะนะพี่น้องเอ้ยเนาะ เอา เพื่อบ่เป็นการเสียเวลา เดี๋ยวตู้คำจะพาไปชมคลิปเนาะ มื้อนี้ทางตู้สิทธิ์เพิ่นได้นั่งเปิดใจคุยกันเนาะ แม่น้องมะนาวลาวก็ว่า รับปากสัญญาเนาะ บ่ตีลาวอะ ถ้ามัน บอกฟัง ถ้ามันเวลาอยากฮ้ายมันบ่จักคือกันแล้วหรอก ก็เข้าใจลาวพี่น้องเนาะ ตู้คำเข้าใจ ตู้คำเข้าใจ ไปเบิ่งไปชมคลิปนำกัน ก่อนไปก็ขอขอบคุณขอบคุณเอฟซีพ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ และกดติดตาม กดซับสไครบ์ให้ตู้คำ ขอบคุณขอบคุณหลายๆ เนาะ ที่สำคัญห้ามกดข้ามโฆษณาเด้อพี่น้องเอ้ยเนาะ เพื่อให้ตู้คำมีรายได้เล็กๆ น้อยๆ พอได้ซื้อแหละไปนัวแหน่พี่น้องเอ้ยเนาะ ไป โอเคพี่น้อง ถ้าพร้อมแล้วก็ไปเบิ่งไปชมนำกันเลย เอฟซีเพราะว่า ย่านเป็นขี้ตาซังบ่ ผู้นี้บ่แพงบ่ เฮ็ดหยังก็บ่ถูกใจบ่ จักเป็นหยังได อีนี่เกิดมาได้ตีตลอด อันชุมสองคนไม่ตีเทื่อ หรือว่าจักเป็นที่ใด ตีอยู่แบบมันไปแล้วบิด มันไปได้มื้อหนึ่ง มันไปคืน มันได้ไปนอนหั้นกันกลางคืนแล้ว มันไปอยู่ไสเด้ คันผูกคอตาย ตายคัก เป็นห่วงคือกันนะ ห่วงอยู่บ่ แพงอยู่บ่ อยู่ บัดพบอยากฮ้ายเลยบ่จักหยัง อย่าตีเด้อบัดนี้เด้อ ฮับปากกับข่อยเด้อ กับเอฟซีเด้อ เอาฮับปากได้อยู่บ่ อย่าตีเด้อลูกบัดนี้เด้อ บ่ตี มันแล้ว มันบัดมันมา มันเฮ็ดโดนอะจัก อดเอาแน่เฮ้ย ห้าม นั่นก็มาแต่หน้ามืดเลย นอนอีกเลย ลงแม่จากเฮือน เพิ่นลงแม่ ลงแม่ยังบ่ลง ขึ้นมาใส่หื่นแม่ คันผู้นี้ออกมาเด้ ตั้งแต่ออกมาบ่น่ะ ตีตลอด มันไม่ตีเทื่อ มันถึงบอกว่าตีแต่หมู่ผู้เดียว มันโชว์คนที่บ่ตี บ่แพงบ่ หรือเป็นอะไรนี่ แพงอยู่บ่ แพงอยู่ แพงอยู่ ตีจังเป็นที่ใด อันนี้ผู้ใหญ่เด้อ ผู้หลักผู้ใหญ่แน่ ให้ฝากมา ให้เว้า ข่อยก็บ่อยากเว้าดอก คำบ่จำเป็นนั่น ผู้ใหญ่แน่ ผู้ที่ว่าเพิ่นเป็นห่วงเป็นใยเด้อ บ่อยากให้เกิดขึ้นอีกแล้ว เพิ่นว่า บาดนี้ เนาะ ขอเปิดใจเว้านำแม่น้องมะนาว กับน้องมะนาว บ่มีไผผิดไผถูก แต่สิมาบอกด้วยความเป็นห่วงเป็นใย เพิ่นว่าบ่ให้เกิดขึ้นอีก ส่วนแม่เนาะ ในส่วนของแม่ อันนี้เพิ่นฝากมาบอกแม่ก่อน สบายดีเด้อ สบายดี ทั้งแม่และลูกเพิ่น พี่น้องเอ้ยเนาะ เอาข่าวหยังก่อนดีวะ เอาข่าวดีเนาะก่อนเนาะ เอานอนบ่นะ เอานอน เอานอนหรือไห้ เอานอน ยินข่อยเว้าอยู่นี่ละไห้บ่ เอานอน เอาข่าวหยังดีก่อน แม่น้องมะนาว เอาข่าวดีก่อนบ่ เอาหยังเอา หยังก็เอา ข่าวดีก็มีผู้ใหญ่ผู้หนึ่ง เพิ่นก็สิฝากเงินมาสมทบซอยอีก พี่น้องเอ้ยเนาะ อีก 50 เหรียญ แต่ว่าเพิ่นก็ยังบ่ได้ฝากมาดอก แต่เพิ่นได้มาแจ้งข่าวบอก ปล่อยไป เดี๋ยวเพิ่นไปเอาหมาน้อยออกก่อน มา หมาที่ไปเอาวานนี่บ่ เออ หมาไปเอาวานนี่ เวลาเว้าอ้ายสอนแนวใด โดย ลืมนะ มารถ เอามาพี่รถ อย่ามันลงเฮือนบ่ อย่ามันตกเฮือนบ่ เอามันมาหลิ้นพี่ก็ได้ เกลือมันนะบ่ตอนเช้านี่ ยังบ่เกลือ เนี่ยมันอยากแน่ มันลงมันกิน แต่มันอยู่ใกล้อันเนี้ยมันยังถืออายคิงมันว่าแม่มันว่า เป็นหย่ำมันหย่ำโอ้ยกับนมอะ มันอยู่ผู้เดียว กินมันหน่อยเนาะ มันยังน้อยอยู่บ่ จานเนี่ยบ่กินกับกระทั่งหย่ำใส่นมอยู่จัก น่ะคนเลยพี่น้อง เพิ่นสิฝากมา 50 เหรียญเด้อ อันเพิ่นฝากมาก็เป็น 3 ล้านบาดนี้พี่น้องเอ้ย ถ้าว่าเพิ่นฝากมาแล้วจังสิเอามาให้เบิ่งอีก เอามาให้เบิ่งกับเก่า ในเงินจำนวนเท่าไหร่ก็ตาม ว่าง่ายๆ ซะ พอหรือบ่พอ เพิ่นฝากมาให้คือเจ้าน่ะ ในเมื่อมื้อผูกคอต่อแขนแล้ว มันเหลือ ข่อยแต่แม่ข่อยสิมอบให้เจ้าคือเก่า มอบให้มะนาวกับผัวกับครอบครัวแล้วแต่เจ้าสิจัดแจง ถ้ามันเหลือเด้อ ในกรณีมันเหลือ มันบ่พอกะตามนั้นเนาะ ไปซื้อก็สิพาไปชวนไปนำกัน มะนาวแน่ แม่เพิ่นแน่ หรือว่าผัวเพิ่นแน่ ไปลงไปตลาดตะลีน่ะ ตลาดเนาะ ไปซื้อผักหญ้าค่าคิง ประมาณนั้นเนาะ อันนี้ก็ข่าวดี แล้วก็ข่าวดีอีกข่าวหนึ่ง ก็ได้ลมกับติดต่อได้แล้ว เจ้าบ่บอกให้เพิ่นโทรหา บอกอยู่ บอกแน่ เจ้าคือบ่ฮับ มีเวียกแล้วจั่งโทร ข่อยบ่มีเน็ต บ่มีเน็ต อัดเสียง อัดเสียงบ่ได้นะ บ่มีเน็ต เราโทรไปบ่ฮับ บ่ฮับก็อัดเสียงมาให้เราก็บอก ข่อยโทรไปนั่น ข่อยบ่โทรไปว่าหยังดอก ย่านมีเวียก บอกเพิ่นเวลามีเวียกหั้นแหละ ว่าหาคุยกับตู้ฉีดยา จะเลยคุยกับตู้ฉีดยาแล้วจะคุยเอาอีก ลาวว่าลาวบ่มีเน็ต ลาวว่าลาวบ่มีเน็ต ลาวเฮ็ดเวียก ลาวบ่มีเน็ต บางทีลาวก็เข้าใจแหละ เพิ่นเทื่อเพิ่นเมื่อยเพิ่นหยัง บ่เป็นหยังดอก ลาวก็ แต่ว่าอันที่โทรน่ะ ย่านว่าลาวเงียบลาวหยังไปเลย รถห่วยเนาะ เป็นห่วง เนี่ยเพิ่นที่ตู้คำน่ะ ตู้คำน่ะเยอะ เพิ่นบอก ตู้ชิดโทรไปให้เกตมานี่บ่ฮับ อันตู้ชิดก็น้อยใจเพิ่นว่า ตู้คำ แล้วไปโทรไปบ่ฮับว่ะ ว่าสิให้ตู้คำไปสืบอยู่ ว่าย่านว่าห่วยลาวย้ายงานบ่ หรือว่า เว้าตรงๆ เด้เนาะ นี่ไปใช้ ตู้คำ ตู้ชิดน้อยใจแล้ว โทรไปก็บ่ฮับว่ะ อยากขอเงินนำบ่ ตู้ชิดว่าสิแล้ว บ่ว่าดอก ลาวว่า ข่อยบ่มีเน็ต เพิ่นว่า บ่มีเน็ต อัดเสียงมา อัดเสียงบ่ได้ เพิ่นว่า ได้ลมกันแล้วคืนนี่ ได้ลมกันแล้ว เพิ่นว่าเดือน 2 เดือน 2 ก็ต้นเดือนเนาะ หรือว่าย่าน เพิ่นย่านห้ามให้ขายตู้หยอกตู้เย็น เครื่องซักผ้าเพิ่นบ่ ข่อยแนะนำไว้ซื่อ คันว่าลาวมีทางเอามาแล้วก็เอามาโลด บ่ได้ว่าหยังใด บ่ได้ ข่อยบ่ ติดต่อได้ นี่ได้ ฝากมา เอามาโลด แล้วแต่เบิดน้อยหลาย ได้แต่ความพอใจ ข่อยก็แนะนำไว้ซื่อ ให้คำนวณว่าเอามานี่มันเบิดหลายกว่าซื้อใหม่บ่ ก็แล้วแต่ใด บ่ได้ว่าหยัง เจ้าได้ชื่อว่า วงการชีวิตคือที่หลายๆ คลิปเห็น ซัดตู้ซัดตังใส่กันอีก บ่เอาอะนะ ข่อยแนะนำไว้ซื่อเนาะ แนะนำไว้ซื่อพี่น้องเอ้ย ก็เป็นข่าวดีตัวนี้ บัดนี้นะ บัดนี้เรื่องราวเนาะ บัดนี้ อันนี้ผู้ใหญ่เด้อ ผู้หลักผู้ใหญ่แน่ ให้ฝากมา ให้เว้า ข่อยก็บ่อยากเว้าดอก คำบ่จำเป็นนั่น ผู้ใหญ่แน่ ผู้ที่ว่าเพิ่นเป็นห่วงเป็นใยเด้อ บ่อยากให้เกิดขึ้นอีกแล้ว เพิ่นว่า บาดนี้เนาะ ขอเปิดใจเว้านำแม่น้องมะนาวกับน้องมะนาว บ่มีไผผิดไผถูก แต่สิมาบอกด้วยความเป็นห่วงเป็นใย บ่ให้เกิดขึ้นอีก ส่วนแม่เนาะ ในส่วนของแม่ อันนี้เพิ่นฝากมาบอกแม่ก่อน เอาแม่ก่อนเนาะ ได้จั่งมาส่วนมะนาวเด้อ เป็นสองส่วนเด้อ สิบอกเบิดทุกคน ส่วนของแม่นี้ อยากให้เข้าใจ อยากให้เข้าใจว่า ในลูกของเฮานี้ ในมะนาวนี่ ลาวบ่ย่างเลาะบ้าน ลาวบ่ได้ใส่โซ่ไว้ คือตะกี้นี่กะถือว่าดีแล้วเนาะ แม่น้องมะนาวเนาะ และเฮาบ่ต้องไปเอาหยังหลายดอกกับลาวน่ะ ในเมื่อว่าลาวดีขึ้นส่ำนี้แล้ว เฮากะคอยโอ้ คอยลม คอยบอกไปเอา อยากให้กะอดเอา เฮาย่างหนี แม่กะย่างหนี หรือว่ามะนาวย่างหนีแล้ว ขอแต่แนวเดียว ให้ได้ ให้ได้ บอกได้ ขอแต่ว่าอย่าตี เพิ่นว่าเด้อ อย่าลงมือเด้อ อย่าตีลาวเด้อ บัดนี้เด้อ เดี๋ยวบอกหูพัง นี่ ดื้อคือบ่มีหูนี่ว่ะ คืออดบ่ได้อะ อย่าตี แม่น้องมะนาวบ่ถืกกับแม่ เป็นแม่ก็ถืกกับน้องมะนาว บ่ถืกแล้วล่ะ อยู่ไผไสก็บ่ถืกดอก คันแบบนี้นะว่ะ คนใหญ่น่ะบอกบ่ฟังความน่ะ บอกหมอยไปก็ไป หมู่เกี่ยวข้าวก็ตกไปหาเลาะดินว่ะ ไปอยู่ไสถืกนะ เก่งถืกแล้วอะ ทุกคำมันน้องมะนาวกับแม่บ่ถืกกัน บ่ถืก เป็นห่วง ผู้ใหญ่ก็เป็นห่วง มีแต่ว่าบ่ให้แม่น่ะตีบาดนี้ เพิ่นว่าแนวใดก็ให้ได้อยู่ ให้ได้ อย่าตีเด้อ บัดนี้เด้อ แต่ถึงความว่าคืนนี้ให้กันตอนใดน่ะ คือเพิ่นคิดคือว่าให้กัน ให้กัน ให้มื้อไปเฮือนอีใบเห็นแล้วว่ะ แม่เกี่ยวข้าวสองมื้อสามมื้อไปหาเลาะดิน แม่ให้ว่ะ เบิ่งนำคลิปคือว่าให้กันแต่เฮิงบ่ สูให้บ่ได้ให้เฮิงนะว่ะ เอาในส่วนของแม่ฮับปากบ่ ฮับปากเด้อว่าอย่าตีลูกเด้อบัดนี้เด้อ ว่าซั่นแล้วเราจะ แพงอยู่บ่ลูก แพงอยู่บ่ แพงอยู่ เอฟซี เพราะว่าย่านเป็นขี้ตาซังบ่ ผู้นี้บ่แพงบ่ เฮ็ดหยังก็บ่ถูกใจบ่ จักเป็นหยังไดอีนี่เกิดมาได้ตีตลอด มันชุมสองคนไม่ตีเทื่อ หรือว่าจักเป็นที่ใด ตีอยู่แบบมันไปแล้วบิดแล้ว มันไปได้มื้อหนึ่ง มันไปคืน มันได้ไปนอนหั้นกันกลางคืนแล้ว มันไปอยู่ไสเด้ ทำถูกก็ตาย ตายคักกู เป็นห่วงคือกันนะ ห่วงอยู่บ่ แพงอยู่บ่ อยู่ บัดพบอยากให้เลยบ่จักหยัง อย่าตีเด้อบัดนี้เด้อ ฮับปากกับข่อยเด้อ กับเอฟซีเด้อ เอา รับปากได้อยู่บ่ อย่าตีเด้อลูกบัดนี้เด้อ บ่ตี มันแล้ว มันบัดมันเฮ็ดเท่าไหร่จัง อดเอาแน่เฮ้ย ห้าม นั่นก็มาแต่หน้ามืดเลย นอนอีกก็เลย ลงแม่จากเฮือนไป ลงแม่ ลงแม่ ยังบ่ลง ขึ้นมาใส่หื่นแน่ อดบ่ได้ ยังสิตีอีกอยู่บ่ เพิ่นถามได้อันนี้นะ เฮาก็ถามคือกัน เฮาก็เป็นห่วง เพิ่นบ่ไปใส่ก็บ่ตีแล้วเนาะ อันฟังความบ่ เออ นี่บ่ฟังนี่ บอกก็บ่ฟังว่ะ มาหลายลงเหี่ยวเถียงมาฮอดบ้านครับ ย่านว่าพยาธิพะเยาขึ้น ย่านว่าจิตใจลาวมันบัดบ่อยู่กับเนื้อกับตัวได๋ ลาวน่ะ คือไปกับเฮาเนี่ย ลาวตัวเฮาเข้าห้องน้ำ ลาวยังปบจ้ะ เฮาอยากฮ้ายอยู่ เฮาก็บ่ตีเฮาน่ะ อยากฮ้าย ย่านลาวไปทีบ ย่านคือจะเว้าเนี่ย ย่านไปรถเที่ยวรถตำตาย เฮาได้เป็นโทษ เฮาก็ตอนนั้นน่ะ ตายรถย่างแล่นไปทางอยู่มุก รถลาย รถเหยียบตาย รถกึมเอ้ย บาดนี่วะ แล่นหาเลยครับ สาวกึมกับพี่เป็นหยัง ที่หน้า กับเอื้อยหยังแน่ เพิ่นว่าบ่ให้ตีซะขอเนาะ บ่ต้องตีเพิ่นว่าเด้อ บาดนี้เด้อ บ่ต้องตีเด้อ ตัดภาพตัดวิดีโอมากะอยู่กับตู้คำคือเก่าเช่นเคยเช่นเดิม พี่น้องเอ้ยเนาะ เป็นยังไงพี่น้อง หลังจากที่ว่าได้เบิ่งได้ชมคลิปน้องมะนาว มีความคิดเห็นว่าอย่างไรเนาะ คิดคือกันกับตู้คำบ่พี่น้องเอ้ยเนาะ มันบ่มีแม่คนใดดอกที่บ่ฮักลูกพี่น้องเอ้ยเนาะ เพิ่นตีน่ะ ตีบ่ตายดอก เพิ่นตีเพื่อความสั่งสอน อยากให้เป็นผู้ผู้ดีเนาะ น้องมะนาวก็บ่ได้ว่าแม่น้องมะนาวผิดผู้เดียวเลย แม่น้องมะนาวนี่ก็อยากอึ้งได้ อยากอืดได้ อยากดื้อกับแม่ได้พี่น้องเอ้ยเนาะ แม่บ่อยากฟังได้ นี่แหละมันเลยกลายเป็นอารมณ์ยั่วให้แม่ขึ้น ให้แม่อยากฮ้ายเนาะ แต่ก็เข้าใจพี่น้อง ทุกคนเข้าใจ มีแต่ว่าต่อไปก็ติดตามคือว่าแหละ ลาวว่าสิบ่ตีแล้วเนาะ ถ้าว่าบ่เฮ็ดให้ฮ้ายอีกลาวว่า เอา โอเคพี่น้องเอ้ยเนาะ คลิปนี้ก็ประมาณนี้ ตู้คำก็จะได้ขอตัวจบคลิปอำลาพรากจากพ่อแม่พี่น้องไป ขอขอบคุณขอบคุณหลายๆที่เข้ามาเบิ่งมาชมเนาะ สิ้นปีใหม่นี่สิได้เจอกันพร้อมหน้าพร้อมตาอยู่เฮือนน้องมะนาวแน่นอนเนาะ งานแต่งพี่น้องเอ้ย เอา โอเค ท้ายนี้สุดนี้ตู้คำคือสิได้กล่าวคำว่า สำบายดีและสวัสดีครับ